洞房去洗珍寶，林子聰，林子聰。哪有妖怪敢做童，難逃雙童。南極王。休得無禮！ 玄宗啟恕。 嘿！何方妖怪大猖狂，南極仙山做強梁。 母后不肯把命喪，欲求仙草救飛揚。 生死自有天注定，閻羅天上不要人，勸你不用費心機，靈芝怎能辱妖精？走！走！走！ 玄宗啊！妻，勸你趕緊莫再提寶劍。哎呀，你命歸呀死呀！這 千言萬語來哀求，仙長不肯將夫救。 快快回轉莫停留，若是不然命會休。 既是仙長無此心，莫怪淑 珍。仰般？ 莫怪淑珍劍無情。休得動手！ 先王起手。 白蛇膽大無人比，也敢仙山偷靈芝啊！ 雙膝跪下來哀求，祈郎因我把命丟，盼望靈芝將夫救。我 如何？ 我死不足惜無怨尤。 這白蛇雖然心慈悲，身上懷有文曲兒，恕他靈芝送天意，難卻不能離天意啊！來，白蛇，念你為夫情義高，不顧生命受折磨啊！恕你靈芝妙藥，免使你去歸陰曹啊！ 多謝先王。盤山金山來救起啊，郎啊咿。救起郎。喂，子聰啊，𠊎摎舅舅來接你回轉了，快跈𠊎兜轉屋啊！ 係麼人敲門？哦，原來係兩位女施主，不知兩位女施主係來燒香也係來還願呢？ 𠊎兜一不燒香，二不還願，𠊎兜來尋人个。 哦，一不燒香，二不還願，敢係來尋𠊎細和尚啦？ 小妾不可無禮，小師父請了。請問小師父，貴寺可有一位許相公來在寺內呢？ 哦，有有有有有。吾師父講啊，有兩個妖怪，一個白蛇，一個青蛇，啊你食忒了。哎喲，恁惡啊！啊，師父啊，師父啊！ 姐姐啊，你看佢，和尚還無一隻係好个啦！你恁好禮對待佢啊，佢還拿佢兜講到係妖怪，真是可恨啊！是。 阿彌陀佛。出來！趕遽摎吾子聰放出來，若是不然，𠊎無放你過去。小妾不可無禮，見過老參事。聽說我家相公昨日來在寶舍，望求參事大發慈心，喊出許郎，與我一同回去吧。 𠊎罵你這畜大無知啊！人妖豬徒結夫妻，請趕遽回山去，免得性命歸陰地啊！ 𠊎罵法海老脫離，拆散公婆你太無禮，不放人出金山寺，水淹金山你後悔死。懇求師父行方便，求你行好放喜仙。我愛許郎心不切，切莫拆散好姻緣。 白蛇，你休要痴心妄想，要見許仙，除非倒流長江啊！ 姐姐，到一下男人个下意，還毋遽遽動手啊！是。罷了，小青，係，準備水淹金山寺。皇聖腳何在？兩條蛇妖作亂，將他擒拿！上師，𠊎求你，你大發慈悲，你放了我去吧。 許仙，你不可痴迷，佢兩人係蛇妖啊！ 不是蛇妖，他是蛇仙。為妻溫柔做人賢，要求上師行方便。放了我去，兩人好團圓。 阿彌陀佛，今時百姓無數，觸犯天條，罪不可赦，休走看石場。 哎呀，哎， 娘子，娘子，主人。哎喲，恁樣唱啊，忒慢了吧？實在無辦法。愛再收慢啊啦，𠊎較緊淡薄啊。啊你感覺做四首尾仝款啊？𠊎知影曲仔嘛免遮慢啊。命較短个人，按呢閣收緊啊。我聽不出來耶。 來呀，照顧啊！來來來來來，娘子啊！無親無輩个啦。 姐姐。不是說在羅帳裡面嗎？ 剛剛我才說桌子旁邊。 改過桌子旁邊。 我剛剛沒有聽到。不好意思，對不起。